아무튼 신경 쓰이게 하지 마라. 피곤하다. 예, 저하. 거짓말쟁이. 왜 이 사람을 속여. 지수없어. 너. 목숨이 열 개쯤 되느냐. 아무나질 않느냐. 저, 저, 저하. 저하. 소인이 이 입이 열 개라도 할 말이 없습니다. 지금 무슨 생각을 하고 있지? 옛말에 호랑이한테 물려가도 정신만 차리면 산대는데. 저하. 죽여주시옵소. 하이와 같은 은혜를 베풀어. 제발 용서해 주시옵소서, 저하. 저하. 왜 말은 바꾸느냐. 진짜 죽으라고 할까 봐? 저하. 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 여기 와서 앉아라. 저하. 저하. 엎드리지 말고. 여기 앉으라 했다. 반 시즌밖에 시간이 없으니 그 안에 네 속마음을 털어놔라. 괜히 뒤에서 욕이나 해대지 말고 저 그림자가 신씨가 되기 전까진 예전처럼 날 겸서서라 생각해도 좋다. 아니신 걸 알았었는데 어찌 똑같이 대하오리까. 소금은 잘만 뿌리면서? 뭐 원래 없는 데서는 나라님 욕도 하는 법이고. 죽여주시옵소서. 앉으라고. 비유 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 비유